ఇప్పుడు నీకు నిజం చెప్తానురా, దానికి నువ్వు ధైర్యంగా ఉండాలి. అరే ఫోన్ వచ్చిన కానీ చూస్తున్నావు, మెంటలో చేస్తున్నావు, అసలు ఏమైందిరా? అమ్మో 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 వాళ్ళ ఇంటికి వెళ్ళింది కదరా. ఒకసారి న్యూస్ చూడరా. రాజమండ్రిలో తీవ్ర విషాదం చోటు చేసుకుంది. ఒక్క రాజమండ్రే కాదు, చుట్టుపక్కల ఈ అమ్మునెవరో ఘోరంగా చంపేశారా. విష్ణు ఒక గ్యాంగ్ అది అబద్ధమని చెప్పరా. లేదురా అమ్ము చచ్చిపోయాడురా. అమ్ము వాళ్ళ ఇంటికి వెళ్ళిందిరా. లేదురా, నిజంగానే చంపేశారా. అమ్ము చెప్పాడు వెంటరా. అరే ఇప్పుడు నేను వెళ్తాడు రా. లేదా రే వద్దురా, అమ్ము చూడకి వెళ్తాడు రా. ఇప్పుడు నువ్వు వెళ్తే ఇంకా పెద్ద గొడవ అయిపోద్దురా. వెళ్తాడు రా. సరే వెళ్దాంరా. ఉండ్రా. అమ్ము చెప్పాడు.